నమస్తే, వెల్కమ్ టు హెల్త్ జోన్. ఇవాల్టి హెల్త్ జోన్లో మన టాపిక్ వచ్చేసి పిల్లలకి దగ్గు జలుబు చేస్తే ఎలా. సాధారణంగా పిల్లలలో మనం దగ్గు జలుబు ఎక్కువగా చూస్తూ ఉంటాం. అయితే ఇప్పుడు ఉన్నటువంటి ఈ వైరల్ సిచ్యువేషన్లో ఏది సాధారణ జలుబు దగ్గు, ఏది వైరల్కి వచ్చేటటువంటి జలుబు దగ్గు అనే విషయాలను మనం ఇప్పుడు తెలుసుకుందాము. అలాగే పిల్లలకి జలుబు దగ్గు ఉన్నట్లయితే వాళ్ళకి మనం ఎలాంటి కేర్ తీసుకోవాలి, వాళ్ళ డైట్ ఎలా ఉండాలి, ఈ విషయాలన్నీ కూడా మనం ఈరోజు మాట్లాడుకుందామండి. ఇక ఈ విషయాలను తెలియజేయడానికి మనతో పాటు ఉన్నారు సీనియర్ కన్సల్టెంట్ పెడియాట్రిషియన్ ఆఫ్ అపోలో క్రెడిల్ జూబ్లీ హిల్స్ డాక్టర్ షర్మిల గారు. మరి వారితో మాట్లాడి మరిన్ని విషయాలను తెలుసుకుందాము. డాక్టర్ గారితో మీరు కూడా మాట్లాడాలి అనుకుంటే కనుక స్క్రీన్ పై కనిపిస్తున్నటువంటి లైవ్ నెంబర్స్కి మీరు కాల్ చేసి లైవ్లో మీరు డాక్టర్ గారితో మాట్లాడవచ్చు. నమస్తే అండి షర్మిల గారు. ఈరోజు మనం పిల్లలకి జలుబు దగ్గు గురించి మాట్లాడుకుంటున్నామండి. సాధారణంగా పిల్లల్లో దగ్గు జలుబు మనం చూస్తూనే ఉంటాం. అయితే ఇప్పుడున్నటువంటి ఈ వైరల్లో పేరెంట్స్ ఇంకా టెన్షన్ పడుతూ ఉన్నారు. సో ఏది నార్మల్ కోల్డ్ అండ్ ఏది వైరల్ కోల్డ్ అంటారు? ఎక్కువగా నన్ను అడిగే క్వశ్చన్ ఏంటంటే ఆల్మోస్ట్ హాఫ్ ఆఫ్ ద అవుట్ పేషెంట్ దగ్గు జలుబు ఒకసారి రావటం కాదు, రికరెంట్ కోల్డ్ అండ్ కాఫ్ అంటే చాలాసార్లు ఎప్పుడు దగ్గు వస్తుందండి, ఎప్పుడు దగ్గు వస్తుంది, చాలాసార్లు కాఫ్ వస్తుంది. సో ఇలాంటివి ఎక్కువ చూస్తున్నాం ఈ మధ్య. సో ఒక చిన్న థియరీ ఉంది ఏంటంటే ఏ కంట్రీలో ఏ ఈకో సిస్టంలో అయితే శుభ్రత ఎక్కువ అవుతూ పోతుందో వాళ్ళల్లో ఇన్ఫెక్షన్స్ తగ్గి ఆటో ఇమ్యూన్ కానీ లేకపోతే మోర్ ఇంపార్టెంట్లీ అలర్జిక్ టెండెన్సీస్ పెరుగుతాయి. బెస్ట్ ఎగ్జాంపుల్ మనకి యూఎస్ అండ్ ఇండియా చూసుకుంటే, ఇండియా ఇంకా మనకంటే వెనకాల ఆఫ్రికా అండ్ మనకంటే ముందు యూరోప్. సో వీళ్ళకి ఎలా ఉంటుందంటే ఆఫ్రికా టు ఇండియా స్లైట్ డిక్రీజ్ ఇన్ ఇన్ఫెక్షన్స్, ఇండియా టు యూఎస్ ఇంకా మోర్ డిక్రీజ్ ఇన్ ఇన్ఫెక్షన్స్ అండ్ ఇంక్రీజ్ ఇన్ అలర్జీస్. సో మన దగ్గర కూడా ఇండియా ఈజ్ వెరీ డైవర్స్ అనమాట. కొన్ని పాకెట్స్లో ఇంకా ఇన్ఫెక్షన్స్ చాలా ఎక్కువ. ఇన్ఫ్యాక్ట్ మోస్ట్ ఆఫ్ ద చిల్డ్రన్కి ఇన్ఫెక్షన్ వచ్చి కాఫ్ రావటం ఎక్కువ. బట్ మీరు అర్బన్ ఏరియాస్లో చూసుకుంటే హైదరాబాద్ లాంటి వాటిలో ఇప్పుడు అలర్జీ మూలన కాఫ్స్ ఎక్కువ అవుతున్నాయి. ఆల్మోస్ట్ అర్బన్ రూరల్ కూడా పెరుగుతుంది. సరే, దానికి చాలా కారణాలు ఉంటాయి. ఎందుకు ఇలా జరుగుతుంది అనే దానికి కారణాలు చాలా ఉంటాయి. కానీ అసలు పేరెంట్స్ ఏ ఏ విషయాల్లో చెక్ చేసుకుంటూ ఉండాలి. ఆర్ వాళ్ళ ఓన్ పీడియాట్రిషియన్ యూజువల్గా ఏమేమి ఆలోచిస్తారు, మాటి మాటికి దగ్గులు వస్తూ ఉంటాయి. రికరెంట్ కాఫ్ లేకపోతే క్రానిక్ కాఫ్ అని ఎప్పుడంటామంటే అట్లీస్ట్ ఒక 4 వారాల పాటు ఆన్ అండ్ ఆఫ్గా కాఫ్ ఉన్న తర్వాత దాన్ని మనం క్రానిక్ కాఫ్ అంటాం. వేరియబుల్గా ఉంటుంది డెఫినేషన్స్. అంటే కొంతమంది 3 వారాలు అంటారు, కొంతమంది 8 వారాల వరకు వెయిట్ చేయొచ్చు అని అంటారు. సో వేరియస్ మెథడాలజీ ట్రై చేసిన తర్వాత ఇంకా కూడా కాఫ్ పర్సిస్టెంట్గా ఉంటే దాన్ని పర్సిస్టెంట్ క్రానిక్ కాఫ్ అంటాం. సో అసలు ఇలాంటి దగ్గుల్లో మనం ఏమేమి ఆలోచించాలి? న్యూబోర్న్ బేబీస్ మదర్స్ వచ్చి అంటూ ఉంటారు, బేబీ దగ్గుతోంది అని చాలా యాంగ్షియస్గా వస్తారు. సో దగ్గు అనేది అసలు ఫస్ట్ నార్మల్ ప్రక్రియ, అది తెలుసుకోవాలి పేరెంట్స్ అందరూ కూడా. దగ్గు కానీ తుమ్ములు కానీ లేకపోతే వెక్కిళ్ళు కానీ ఇవన్నీ మన బాడీకి నార్మల్ థింగ్స్. కాఫ్ పర్టికులర్గా ఎందుకు ఇంపార్టెంట్ అంటే అది ప్రొటెక్టివ్ మెకానిజం. మన బాడీలో ఉండకూడదు ఏదో లోపలికి ఎంటర్ అయింది, బాడీ ఏం చేస్తుంది, ఫస్ట్ డిఫెన్స్ బయటికి పంపేద్దామని చూస్తుంది. మన చాలా ఇంట్రెస్టింగ్ హ్యూమన్ బాడీ యాక్చువల్గా అన్నీ సెల్ఫ్గా కరెక్టివ్గా ఉంటాయి, మనకి చెక్స్ అండ్ బ్యాలెన్సెస్ ఉంటాయి. సరే, కాఫ్ ఎప్పుడో ఒకసారి మొత్తం రోజు మొత్తంలో 4-5 సార్లు దగ్గటం ఈజ్ నార్మల్. కానీ మాటి మాటికి దగ్గటం, దగ్గు మూలాన ఫుడ్ తినటం కానీ లేకపోతే పాలు తాగటం కానీ చంటి పిల్లల్లో, లేదా స్లీప్ డిస్టర్బ్ అవటం అండ్ కాఫ్ చేసి కొంతమంది వాంతులు చేస్తూ ఉంటారు. సో ఇలాంటి ప్రక్రియలన్నీ జరుగుతూ ఉంటాయి. ఆర్ అవర్లీ కాఫ్ చేస్తూ ఉంటారు. దిస్ కాఫ్ ఈజ్ నాట్ నార్మల్. అంతేగాని ఒక్కసారి అనగానే అదేమీ జబ్బు కాదు. దట్స్ అ ప్రొటెక్టివ్ మెకానిజం. సో అండ్ హ్యావింగ్ సెడ్ దిస్, దగ్గు మాటి మాటికి రావటం అని అంటే ఒక 5 to 10 to 15 టైమ్స్ ఈ సేమ్ చైల్డ్ కనుక మీ దగ్గరికి ఈ 5 to 10 టైమ్స్ కాఫ్ అండ్ కోల్డ్ వస్తూ ఉంటే రికరెంట్గా, అప్పుడు ఈ చైల్డ్కి జస్ట్ అప్పుడే వచ్చిన ఇన్ఫెక్షన్ కాదా, ఈయనకేదో అండర్లైన్ థింగ్ ఏమన్నా ఉందా అని చెక్ చేసుకోవాల్సిన అవసరం వస్తుంది.
అండ్ మోస్ట్ ఇంపార్టెంట్లీ ఈ 3 వారాలు 4 వారాల లోపు కొంచెం ప్రొలాంగ్డ్గా వచ్చేది కామనెస్ట్ రీజన్ బ్యాక్టీరియల్ బ్రాంకైటిస్ అంటాం, పర్సిస్టెంట్ బ్యాక్టీరియల్ బ్రాంకైటిస్ అంటాం. అలా దట్ ఈస్ ద కామనెస్ట్ థింగ్. అంటే ఇన్ఫెక్షన్ తర్వాత కొద్ది గొప్ప ఆ సెక్రీషన్స్ అక్కడ ఉండిపోయి మన శ్వాసకోశంలో దాన్ని ఎఫెక్టివ్గా బయటికి తీసుకురాలేకపోవటం ఒకటి, నేచర్ ఆఫ్ ది ఇన్ఫెక్షన్ బట్టి కూడా చాలా రోజులు ఉండటం, ఇవన్నీ కామనెస్ట్ రీజన్స్ ఇన్ఫెక్షన్స్. ఇన్ఫెక్షన్ రూల్ అవుట్ అయిన తర్వాత 4 వారాలు ఏ ఇన్ఫెక్షన్ ఉండదు. ఇన్ఫెక్షన్ మూలాన అలర్జీ ట్రిగర్ అయ్యి అలర్జిక్ కాఫ్లోకి వెళితే ఉంటుంది, కానీ పర్సే ఇన్ఫెక్షన్ 4 వీక్స్ దాటి ఉండేది వెరీ ఫ్యూ. అండ్ ఇండియాలో కామనెస్ట్ సచ్ ఇన్ఫెక్షన్ ఇస్ ట్యూబర్క్లోసిస్. సో టీబీ ఉందా అని చెక్ చేసుకుంటాం. ఈ క్రానిక్ కాఫ్ ఉన్నప్పుడు ఏమేమి చెక్ చేస్తాం? ఫస్ట్ థింగ్ ఈజ్ ఏజ్ రిలేటెడ్గా ఉంటుంది. ఏ ఏజ్ పిల్లల్లో 3 వారాలు 4 వారాలు దాటి కాఫ్ ఉంటుంది అనేది చూసుకోవాలి. అప్పుడే పుట్టిన చంటి బిడ్డల్లో కాఫ్ ప్రొలాంగ్డ్గా ఉంది అని అంటే పుట్టుకతోనే ఉండే ఇష్యూస్ ఏమన్నా ఉన్నాయా? కంజనైటల్ అనామలీస్ అంటాం. అంటే ఇప్పుడు మనకి శ్వాస కోసం ఉంటుంది, జీర్ణ కోసం ఉంటుంది. కొన్నిసార్లు ఈ రెండింటి మధ్యలో కమ్యూనికేషన్ ఉంటుంది. యాక్చువల్గా ఫామ్ అవుతున్నప్పుడు ఈ రెండింటికి మధ్యలో కమ్యూనికేషన్ ఉంటుంది. అది మెల్లగా పోయి 2 ట్యూబ్స్ కింద అవుతాయి. కొంతమందికి ఏమవుతుందంటే హెచ్ లాగా ఈ రెండింటి మధ్యలో కమ్యూనికేషన్ ఉంటుంది. వాటిలో ఇంకా చాలా రకాలు ఉంటాయి, 5-6 రకాలు. సో వీటిలో ఏమవుతుందంటే ఫుడ్ తింటున్నప్పుడు, పాలు తాగుతున్నప్పుడల్లా బేబీ కొద్ది గొప్ప పాలు శ్వాసకోశంలో కూడా వెళ్ళిపోతూ ఉంటాయి ఈ కమ్యూనికేషన్ మూలన. సో ఈ బేబీస్ చాలా ఎర్లీగా న్యూమోనియాస్తో ప్రెజెంట్ చేస్తారు. అండ్ ఒకసారి న్యూమోనియా కాదు, ఒకసారి న్యూమోనియా వస్తే మేబీ ఇన్ఫెక్షన్ వచ్చింది అండ్ దానికి దారితీసిన పరిస్థితులు ఏంటి అని చూసుకోవటం ఒకటి. బట్ రికరెంట్ న్యూమోనియాస్ వస్తాయి వీళ్ళకి. కొన్నిసార్లు చాలా తీవ్రంగా ఈ డిఫెక్ట్ బాగా ప్రొనౌన్స్డ్గా ఉంటే వీళ్ళకి రికరెంట్ న్యూమోనియాస్ కాకుండా న్యూమోనియాస్ చాలా లైఫ్ థ్రెటనింగ్, పెద్ద ఏరియా ఇన్వాల్వ్ అవటం, బ్లూ అయిపోవటం, తర్వాత బ్రీదింగ్ డిఫికల్టీ రావటం, ఇట్లా చాలా సీరియస్ అయ్యే అవకాశం ఉంటుంది. సో వీటిని మనం మిస్ అవ్వం. కంజనైటల్ అనామలీస్ అన్న ఉంటే మేజర్ అనామలీస్ వెంటనే డిటెక్ట్ అవుతాయి, ఇట్లా ఇమ్మీడియట్గా ప్రెసెంట్ అవుతాయి. కొంచెం ఏజ్ గడిచిన కొద్దీ నేను చెప్పినట్టుగా ట్యూబర్క్లోసిస్ ఒకటి, అలర్జిక్ కాఫ్ చాలామందికి తెలియదు. ఆస్తమా అంటే ఊపిరి తీసుకోవటంలో కష్టం అవ్వాలి, ఆయాసపడాలి అని అనుకుంటారు. కాదు, కాఫ్ వేరియంట్ ఆస్తమా అని ఉంది. దాంట్లో మీకు ఆయాసం ఏమి ఉండదు, జస్ట్ నైట్ అయితే చాలు కాఫ్ చేయటం మొదలు పెడతారు. అండ్ యాక్చువల్గా ట్రీట్ చేయించుకుంది, ఇది చాలా కామన్ మేము చూసేది ఇప్పుడు ఇక్కడ అర్బన్ ఏరియాస్లో. పొల్యూషన్ మూలాన అవ్వచ్చు, లైఫ్ స్టైల్ మూలాన అవ్వచ్చు, అలర్జిక్ టెండెన్సీతో పుట్టడం మూలాన అవ్వచ్చు. నైట్ టైం కాఫ్ చేస్తూ ఉంటారు. ట్రీట్మెంట్ తీసుకున్న డ్యూరేషన్ తగ్గుతుంది, మళ్ళీ ఒక 4-5 రోజుల్లో మళ్ళీ స్టార్ట్ అవుతుంది. అండ్ నైట్ టైం ఎప్పుడో 3-4 సార్లే దగ్గుతున్నారు కదా అని వెయిట్ చేస్తూ ఉంటారు పేరెంట్స్. కొంతమంది పిల్లలు నేను హిస్టరీ అడిగినప్పుడు దగ్గు ఎప్పటి నుంచి ఉంది అంటే ఆల్మోస్ట్ 2 నెలలు అయిందండి అంటారు. అంటే కంప్లీట్గా కాఫ్ ఫ్రీగా హ్యాపీగా పడుకున్నది ఉండదు. సో ఇది మోస్ట్ లైక్లీ అలర్జీస్ ఉంటాయి. తర్వాత ఇంకొకటి ఏంటంటే, ఇంకొక వెరీ కామన్ రీజన్ ఫర్ కాఫ్ ఇన్ అర్బన్ చిల్డ్రన్, లేట్గా ఫుడ్ తింటారు, కొంచెం ఓవర్ ఫీడింగ్ చేస్తారు. ఆల్రెడీ బొద్దుగా ఉన్న పిల్లలు, ఓవర్ వెయిట్ చిల్డ్రన్ ఉంటారు. సో వీళ్ళకి ఏమవుతుందంటే తిన్న ఫుడ్ వెనక్కి వస్తుంది, పడుకోగానే తిన్న వెంటనే వెళ్ళి మంచం ఎక్కుతారు. మొత్తం వాళ్ళకి ఇక్కడ దాకా కూరేస్తారు, పడుకోమని ఫోర్స్ చేస్తారు. సో ఇట్లాంటి పిల్లల్లో ఏమవుతుందంటే ఫుడ్ వెనక్కి రావటం మూలన మన బాడీ న్యాచురల్ రిఫ్లెక్సెస్ చెప్పాను కదా, వెరీ ప్రొటెక్టివ్ మన బాడీ. సో ఆ వస్తున్న ఫుడ్ని ఆపి శ్వాసకోశంలోకి వెళ్లకుండా ఉండటానికి కాఫ్ చేస్తాం. కాఫ్ తోటి దాన్ని బయటికి తోస్తుంది. తోసినప్పుడు జస్ట్ ఇలా కాఫ్ చేసి ఇమ్మీడియట్గా వామిట్ చేస్తారు, అప్పుడు రిలీఫ్ వస్తుంది వాళ్ళకి. సో ఇలా రికరెంట్గా చేస్తూ ఉంటారు. మా పిల్లలు మిడ్నైట్ తిని పడుకుంటారండి, తర్వాత కక్కుతారు లేచి, ఒక 1.5 2 hours తర్వాత కక్కుతారు, కక్కిన తర్వాత మళ్ళీ హ్యాపీగా పడుకుంటారు. తింటూ ఉంటే మిడిల్ కొన్నిసార్లు పాపం ఈ కక్కిన పిల్లలకి మిడ్నైట్ కూర్చోబెట్టి మళ్ళీ ఫుడ్ పెడతారు. అయ్యో తిన్నదంతా కక్కేశారు కదా అని. అది యాక్చువల్గా ఓవర్ ఫెడ్ చిల్డ్రన్ వాళ్ళు. సో దీన్ని రీఫ్లక్స్ కాఫ్ అంటాం. రీఫ్లక్స్, కమింగ్ బ్యాక్,
ఫుడ్ ఏదైతే తిన్నావో బయటకు వస్తుంది. పేరెంట్స్ ఏమనుకుంటారంటే కక్కాడు అందుకని ఆ దగ్గుకి కక్కు వచ్చింది అనుకుంటారు. ఇట్స్ రివర్స్. యాక్చువల్గా వాంతి వస్తూ ఉంటే దగ్గి దాన్ని ఆపడానికి ట్రై చేస్తే ఆపలేక బయటికి వాంతి చేశారు. సో దట్ ఈస్ వాట్ ఈస్ కాల్డ్ రీఫ్లక్స్ ఈసోఫేజిటిస్ కాఫ్. అండ్ ఇది ఓవర్ వెయిట్ చిల్డ్రన్లో, ఆస్మాటిక్ చిల్డ్రన్లో, అండ్ లేట్గా ఫుడ్ తిని ఇమ్మీడియట్గా పడుకునే పిల్లల్లో చాలా కామన్ ఇది. అండ్ అలాగే కొంతమంది పిల్లల్లో మనం చూస్తాం మేడం, అంటే లైక్ దగ్గు ఎక్కువగా వచ్చినప్పుడు ఏదైతే మనకి ప్లమ్ ఉంటుందో ఆ ప్లమ్ బయటకు వచ్చినప్పుడు రెడ్ ఇన్ కలర్ లో రావడం, కొంచెం బ్లడ్ పడడం అలా అవుతుంది. అలా ఎందుకు అవుతుంది? గట్టిగా ఇట్లా కాండ్రించి ఉమ్మేయటం అంటారు. ఇక్కడ బాగా సీరియస్గా బాగా టూ రీజన్స్ ఉంటాయి. ఒకటి థ్రోట్ బాగా ఇన్ఫ్లేమ్డ్గా ఉండి వాళ్ళు దగ్గుతున్నప్పుడు గట్టిగా ఫోర్స్ఫుల్గా కాఫ్ చేసినప్పుడు కొంచెం జీరలాగా వచ్చేస్తుంది, అది బ్లడ్ వస్తుంది. రెండోది కక్కినప్పుడు సీరియస్గా బిగ్ వామిట్ చేసినప్పుడు స్టమక్లో చిన్న బ్లీడ్ అవుతుంది, టేర్ అవుతుంది. టేర్ అయ్యి మ్యాలరీవేస్ టేర్ అంటాం. దాంతో కూడా కొంచెం బ్లడ్ రావచ్చు కక్కులో కానీ దీంట్లో కానీ. సో కమింగ్ బ్యాక్ టు ద రీజన్స్ ఫర్ కాఫ్, ఇంకోటి ఏంటంటే చాలా ఇమ్యూన్ డెఫిషియెంట్ పిల్లలు కొంతమంది ఉంటారు. వాళ్ళకి రికరెంట్గా న్యూమోనియాస్ వస్తూ ఉంటాయి. ప్రతిసారి వాళ్ళు వేరే డాక్టర్ దగ్గరికి వెళ్ళటం, లేదా సేమ్ డాక్టర్ దగ్గరికి బట్ ఓల్డ్ రికార్డ్ తీసుకెళ్ళకపోవటం, అండ్ సమ్టైమ్స్ బిజీ ఓపీలో వాళ్ళు చూసుకోకపోవటం, వీటికి ఏంటి ఇన్సార్లు వస్తుంది అని గమనించుకోకపోతే వాళ్ళల్లో కొంతమందికి ఇమ్యూన్ డెఫిషియన్సీస్ ఉంటాయి. బాగా సీరియస్ ఇమ్యూన్ డెఫిషియన్సీ, కంజనైటల్ సీరియస్ ఇమ్యూన్ డెఫిషియన్సీ ఉన్న వాళ్ళకి బాగా చంటి బిడ్డలప్పుడే వాళ్ళకి న్యూమోనియాస్ వస్తాయి. కొంతమందికి పార్షియల్ ఇమ్యూన్ డెఫిషియన్సీస్ ఉంటాయి. వాళ్ళకి ఏంటంటే కొంచెం ఎక్కువగా న్యూమోనియాస్ వస్తూ ఉంటాయి. చెక్ చేస్తే కానీ తెలియదు మనకి వీళ్ళకి ఇమ్యూన్ డెఫిషియన్సీ ఉంది అని. చెక్ చేసుకుని తెలుసుకోవటం మూలన ట్రీట్మెంట్ డెఫినెట్గా కొద్ద గొప్ప చేయగలుగుతాం. మోస్ట్ ఇంపార్టెంట్లీ ఇమ్యూన్ డెఫిషియెంట్ చిల్డ్రన్లో లైఫ్ స్టైల్ మాడిఫికేషన్, వీళ్ళకి మాటిమాటికి న్యూమోనియాలు రాకుండా ఏం చేయాలి అనేది అడ్వైజ్ ఇవ్వటం జరుగుతుంది. ఇది కాకుండా ఇండియాలో చాలా తక్కువ మందికి ఉంది అనే అపోహ ఉంది, సిస్టిక్ ఫైబ్రోసిస్ అని ఒక జబ్బు. ఇది కూడా పిల్లల్లో ఇప్పుడు యాక్చువల్గా మేము పుట్టగానే న్యూబార్న్ స్క్రీనింగ్ అని చేస్తే దాంట్లో తెలుస్తుంది. ఈ సిస్టిక్ ఫైబ్రోసిస్కి ఉన్న గుణం ఏంటంటే వీళ్ళల్లో మెయిన్ డిఫెక్ట్స్ పెథాలజీ అంతా వదిలేస్తే వీళ్ళకి రికరెంట్గా న్యూమోనియాస్ వస్తాయి. చాలాసార్లు సిస్టిక్ ఫైబ్రోసిస్ ఉన్న పిల్లల్ని ఆస్తమా కింద ట్రీట్ చేస్తూ ఉంటారు మైల్డర్ వేరియంట్స్లో. సివియర్ వేరియంట్స్ ఏంటంటే అసలు బరువే పెరగరు, డయేరియా ఉంటుంది, మాటిమాటికి న్యూమోనియాస్ వస్తూ ఉంటాయి, ఇంక ఇలాంటి అండ్ ఫైనల్గా లంగ్ డ్యామేజెస్ అవుతాయి. ముందే కనుక్కుంటే లంగ్ ప్రిజర్వింగ్ లైఫ్ స్టైల్ మోడిఫికేషన్స్ ట్రీట్మెంట్ చేయడం కుదురుతుంది. సో ఇలా క్రానిక్గా కాఫ్ వస్తుంది అంటే దాని కింద ఉన్న ప్రాబ్లమ్ని పట్టుకోవాలి. ఇంకొక ఇంపార్టెంట్ రీజన్ మాటిమాటికి న్యూమోనియాస్ రావటం కానీ లేదా ఇలాంటి కాఫ్స్తో ప్రజెంట్ అవటం అండర్లయింగ్ హార్ట్ డిసీజ్ ఉంటాయి. ప్రతి ఒక్కళ్ళు హార్ట్ డిసీజ్ ఉంటే ఒకే రకంగా ప్రజెంట్ అవ్వాలి, నీలంగా అయిపోవాలి అట్లాంటివి ఏం లేవు. ఏసైనాటిక్ కంజనైటల్ హార్ట్ డిసీజ్ అని ఉంటాయి. గుండెలో వాటెవర్ ఆ సెప్టమ్కి చిన్న చిన్న రంధ్రాలు ఉంటాయి. రంధ్రాలు ఉన్నప్పుడు పల్మనరీ బ్లడ్ ఫ్లో ఇంక్రీజ్ అయ్యి వాళ్ళకి మాటిమాటికి చెస్ట్ ఇన్ఫెక్షన్స్ రావచ్చు. సో ఇది కూడా ఒక రీజన్ ఉంటుంది. అండ్ ఇది కాకుండా ఛాలెంజ్డ్ చిల్డ్రన్, మస్కులర్ డిజార్డర్ ఉంది, లేకపోతే న్యూరలాజిక్ డిజార్డర్ ఉంది, అలాంటి పిల్లల్లో ఏమవుతుందంటే వాళ్ళకి నార్మల్ ఎక్స్పల్షన్ ఆఫ్ సెక్రీషన్స్, ఇప్పుడు నేను ఏదైతే దగ్గు ప్రొటెక్టివ్ అన్నానో అది వీక్గా ఉంటుంది వాళ్ళకి. సో వీళ్ళకి ఏమవుతుందంటే వీళ్ళకి రిపీటెడ్ చెస్ట్ ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి. సో ఇలా లంగ్స్కి సంబంధం లేని వాటి మూలాన కూడా లంగ్స్ ఎఫెక్ట్ అవ్వచ్చు. అండ్ మాటిమాటికి దగ్గులు జలుబులు వచ్చే పిల్లల్లో, ఇక్కడ చూసే పిల్లల్లో ఎక్కువ శాతం మందికి అలర్జీస్ రీజన్ అవుతాయి. సో అది కామనెస్ట్ రీజన్. అండ్ అలర్జీస్కి యూజువల్గా ఏమవుతుందంటే చాలామంది అలర్జిక్ చిల్డ్రన్కి కొన్ని లైఫ్ స్టైల్ మోడిఫికేషన్స్ చెప్తాం. అలర్జన్ ఇది అయి ఉండొచ్చు. కామనెస్ట్ అలర్జన్స్ ఏంటి? హౌస్ డస్ట్, కోల్డ్ వెదర్. సో వీటి గురించి ఫస్ట్ మనం లైఫ్ స్టైల్ మోడిఫై చేసుకోవాలి. పిల్లలు అక్కడే ఉన్నప్పుడు ఊడవకూడదు, డస్టింగ్ను ఊడ్చడం. అప్పుడు ఏంటి, డస్ట్ పైకి లేస్తుంది, వెట్ మాపింగ్ చేసుకోవాలి. పడుకుని ఉంటారు పిల్లలు యూజువల్గా, ఆ రూమ్ ఊడ్చేస్తూ ఉంటారు, దే విల్ వేకప్ అండ్ కాఫ్.
సో ఇలాంటి చిన్న చిన్న చిట్కాలు ఉంటాయి. పెట్స్ ఉంచుకోకూడదు, ఫర్ ఉన్న పెట్స్, ఫర్ లేనివి అంటే క్యాట్స్ అండ్ డాగ్స్లో బొచ్చు లేనివి పెంచుకోవచ్చు, లేదా ఫిష్ లాంటివి అట్లాంటివి అన్నాం, అలాంటి పెట్స్ పెట్టుకోవచ్చు. కర్టన్స్ వెరీ ఇంపార్టెంట్లీ, కార్పెట్స్ ఉండకపోతే బెటరు, ఉంటే కనుక చాలా రెగ్యులర్గా వాక్యూమ్ క్లీన్ చేసుకోవాలి. కర్టన్స్ చాలా అందంగా ఉంటాయని చెప్పి లేయర్డ్ కర్టన్స్, వాటికి చాలా డెకరేషన్స్ తోటి పెట్టుకుంటారు, అలాంటి చోట్ల డస్ట్ ట్రాప్ అవుతుంది. ఆ ఇంట్లో ఉన్న పిల్లలు చాలాసార్లు కాఫ్ చేస్తూ ఉంటారు. ఇంకొక ఇంపార్టెంట్ థింగ్ ఏంటంటే గమనించుకోనిది, చిన్నప్పుడు ఇదివరకు సాంబ్రాణి వేసేవారు, బేబీస్కి పుట్టగానే స్నానం చేయించిన తర్వాత సాంబ్రాణి వేస్తారు. అది ప్రాబబ్లీ కొంచెం వార్మప్ అవుతుందనో లేకపోతే మంచి స్మెల్ వస్తారనో చేస్తారు అనుకుంటా. అది ఇరిటెంట్ మన రెస్పిరేటరీ సిస్టమ్కి. ప్రతి ఒక్కళ్ళు దగ్గకపోవచ్చు, ప్రతి బేబీకి టెండెన్సీ ఉండదు, టాలరెన్స్ ఉంటుంది కొంతమందికి, బట్ జనరల్గా సాంబ్రాణి వేయకూడదు. ఇంకొక ఇంపార్టెంట్ థింగ్ స్మోకింగ్. ఇంట్లో పేరెంట్స్ ఎవరైనా స్మోక్ చేస్తూ ఉంటే ఇంట్లోనే స్మోక్ చేస్తే దానికి ప్యాసివ్ స్మోకింగ్ అందరికీ ఫ్యామిలీ ఎఫెక్ట్ అవుతుంది. లంగ్ క్యాన్సర్స్, అలర్జీస్ ఇవన్నీ పెద్దవాళ్ళకి కూడా వచ్చే అవకాశం ఉంది, బట్ పిల్లలు డెఫినెట్గా ఎఫెక్ట్ అవుతారు. అండ్ కొంతమంది అగరబత్తి, పర్ఫ్యూమ్స్ వీటన్నిటికీ రియాక్ట్ అవుతూ ఉంటారు. సో ఇలాంటివి మనం గమనించుకోవాలి. అండ్ సాయంత్రం పొల్యూషన్ మ్యాక్సిమం ఉండే టైం వెహికులర్ ట్రాఫిక్ ఎక్కువగా ఉన్నప్పుడు ఓపెన్ వెహికల్స్లో పిల్లల్ని తీసుకెళ్ళకూడదు బయటికి. 6 తర్వాత 7 తర్వాత యూజువల్గా పేరెంట్స్కి అప్పుడు టైం దొరుకుతుంది, వాళ్ళని తీసుకొని ఓపెన్ వెహికల్స్లో బైక్ మీద కూర్చోబెట్టుకొని ఒకసారి అలా రౌండ్ వేసుకొద్దాం అనుకుంటారు. సో దట్ మైట్ బి ట్రిగరింగ్ ఆఫ్ ద కాఫ్. క్లోజ్డ్ ప్లేసెస్లో ఎయిర్ కండిషన్డ్, ఇప్పుడు కోవిడ్ మూలన అందరికీ అవేర్నెస్ వచ్చింది ఏసీ ఈజ్ నాట్ గుడ్ అని, బట్ ఇది వరకు మాల్స్కి లేకపోతే థియేటర్స్కి అలర్జీస్ ఉన్న పిల్లలకి అట్లా క్లోజ్డ్ ఎన్వైరన్మెంట్లో అన్రెగ్యులేటెడ్ టెంపరేచర్, ఏసీ హార్మ్ఫుల్ కాదు, చాలామందికి అపోహ ఉంది ఏసీలో పడుకుంటే దగ్గుతారు అని. నో, టెంపరేచర్ రెగ్యులేటెడ్ ఉండి 24 to 26 degrees దగ్గర ఇట్స్ గుడ్ ఫర్ ద చైల్డ్ ఆల్సో. ఎక్సెసివ్గా డీహైడ్రేట్ అవటం మూలాన ఏమవుతుందంటే సెక్రీషన్స్ థిక్ అయిపోతాయి, అది కూడా దగ్గు వస్తుంది. కొంతమంది వేసవి కాలంలో మిడ్ సమ్మర్లో కూడా పిల్లలకి అసలు ఏసీ మూలాన దగ్గు వస్తుందేమో అని చెప్పి వాళ్ళు పాపం చెమటలు కారుతూ ఉంటారు, వాళ్ళకి ఫ్యాన్ సరిపడా వేయరు, లేదా కూలర్ పెట్టరు, లేకపోతే ఏసీ వేయరు. ఇవన్నీ కాదు, ప్రాపర్లీ క్లీన్డ్ అండ్ సర్వీస్డ్ కూలర్స్ డైరెక్ట్గా విఫ్ ఆఫ్ ఎయిర్ మొహం మీదకి రాకూడదు, బట్ రూమ్ చల్లబరుచుకోవాలి, ఆప్టిమల్గా ఉంచుకోవాలి. ఇట్లా క్లోజ్డ్ ప్లేసెస్లో ఎక్కువ మంది ఉన్న చోట ఇన్ఫెక్షన్స్ రిస్క్ ఎక్కువ ఉంటుంది. అండ్ అదే ఎయిర్ సర్క్యులేటెడ్, నాట్ వెల్ క్లీన్డ్. ఇట్లా సినిమాలకు వెళ్ళి వచ్చిన తర్వాత యూజువల్గా దిల్ ఫాల్ సిక్. సో ఇలాంటి లైఫ్ స్టైల్ మోడిఫికేషన్స్ అంటే గమనించుకుంటూ ఉండాలి. అండ్ అలర్జీస్కి ఉన్న ఇష్యూ ఏంటంటే, గుడ్ థింగ్ ఏంటంటే పిల్లలు దిల్ గ్రో అవుట్ ఆఫ్ ద అలర్జీ. కొంచెం ఒక ఏజ్ వచ్చిన తర్వాత దిల్ గెట్ బెటర్. సో దాని గురించి బెంబేలు పడాల్సిన అవసరం లేదు. ఇది ఎందుకు పర్టికులర్గా చెప్తున్నానంటే, చాలామంది అలర్జీస్ ఉన్న పిల్లలకి నెబులైజేషన్స్ కానీ ఇన్హేలర్స్ కానీ ప్రిస్క్రైబ్ చేసినప్పుడు చాలా అపోహలు ఉన్నాయి. ఒక 3-4 నేను ఇప్పుడు ఐ వాంట్ టు బ్రేక్ దోస్ మిత్స్. ఫస్ట్ థింగ్ ఈజ్, నెబులైజేషన్ అంటే ఆస్థమాటిక్సే తీసుకోవాలి, అదొక పెద్ద అపోహ కాదు. నెబులైజేషన్ అంటే ఆర్ ఇన్హేలర్స్ అంటే అది ఒక డ్రగ్ డెలివరీ సిస్టమ్. అంటే నోట్లో మందు వేసుకోవటం, ఇంజెక్షన్ తీసుకోవటం, ఇట్లా ఇంకొక మొడాలిటీ మందు తీసుకోవటానికి. అండ్ వన్ బ్యూటిఫుల్ థింగ్ అబౌట్ ఇన్హేలర్స్ అండ్ నెబులైజేషన్ ఏంటంటే, నోట్లో తీసుకునే మందుల్లో 10వ వంతు మోతాదులో ఇవి ఎఫెక్టివ్గా ఉంటాయి. అండ్ ఇవి డైరెక్ట్గా మనం ఎక్కడ మందు వెళ్ళాలి అనుకుంటున్నామో అక్కడికి మాత్రమే వెళ్తాయి. బాడీలో ఏ ఇతర పార్ట్కి ఈ మందు వెళ్ళే అవకాశమే లేదు. సో సిస్టంలో కలవదు, ఓన్లీ టార్గెట్ ఆర్గన్ దగ్గరికి వెళ్తుంది. అది కూడా 10 తక్కువ మోతాదులో 10 ఎక్కువ ఎఫెక్టివ్గా ఉంటుంది. ఎందుకంటే లివర్లోంచి కిడ్నీలోంచి వెళ్ళినప్పుడు డిస్ట్రాయ్ అవుతుంది. సో మనం 10 times ద డోస్ ఇస్తే కానీ ఆ లంగ్స్ దగ్గరికి వెళ్ళలేదు, వీటన్నిటిని బైపాస్ చేసుకుని వెళ్ళాలి. అండ్ బ్లడ్లో కలిస్తే తప్ప ఆ మందు దాని ఎఫెక్ట్ బాడీ మీద రాదు, నోట్లో నుంచి వేసుకునే మందు. ఇన్హేల్డ్ మెడికేషన్ ఏంటి, నేను ఎప్పుడు చెప్పే కామన్
ఎనాలజీ ఏంటంటే ఇన్హేల్డ్ మెడికేషన్ అంటే మనకి బాడీ మీద కట్ అయితే ఆయింట్మెంట్ రాసుకోవటం, ఓరల్ మెడికేషన్ అంటే కట్ అయినందుకు నోట్లో వేసుకోవటం మందులు, ఇట్స్ సంథింగ్ లైక్ దాట్. సో ఇది లోకల్లీ వెరీ ఎఫెక్టివ్ మెడికేషన్. రెండో మిత్ ఏంటంటే ఇన్హలేషన్ మెడికేషన్కి అలవాటు పడిపోతారు, ఎడిక్ట్ అవుతారు, ఇవి తీసేగానే అందుకే వస్తాయి వాళ్ళకి మళ్ళీ అని అనుకుంటారు. ఇన్హేలర్స్ ఆపినప్పుడు సరైన టైంలో ఆపకపోతే మళ్ళీ రావడానికి రీజన్ ఎడిక్ట్ అవటం మూలాన కాదు, ఆ జబ్బుకి ట్రీట్మెంట్ని మీరు అవసరమైన డ్యూరేషన్ ఇవ్వనందుకు జబ్బు మళ్ళీ తిరగబెట్టింది. అది ఎఫెక్టివ్గా ట్రీట్ చేసింది ఇన్హేలర్ కానీ నెబులైజర్ కానీ. మీరు సరిపడా టైం, అతనికి అలర్జిక్ టెండెన్సీ ఉంది, కొన్నిసార్లు మంత్స్ టుగెదర్ నెబులైజ్ చేసుకోవాల్సి వస్తుంది. అండ్ ఒక ఏజ్ గ్రూప్లో నెబులైజేషన్ ప్రిఫర్ చేస్తాం, ఒక ఏజ్ గ్రూప్లో ఇన్హేలర్స్ ప్రిఫర్ చేస్తాం. వాళ్ళ కోఆపరేషన్ ఉంటే ఇన్హేలర్స్ అడిక్టివ్ కాదు, నెబులైజేషన్ అడిక్టివ్ కాదు. మోస్ట్ హార్మ్లెస్ మెడికేషన్ అది. మీ డాక్టర్ ప్రిస్క్రైబ్ చేస్తే హెజిటేషన్ లేకుండా మంత్స్ టుగెదర్ అయినా కూడా తీసుకుంటే చిల్డ్రన్కి ఎఫెక్టివ్ కంట్రోల్ ఆఫ్ అలర్జీ ఉంటే గ్రోత్ ఎఫెక్ట్ అవ్వకుండా ఉంటుంది. అండ్ ప్రొడక్టివ్ డేస్ అంటే వాళ్ళు ప్రాపర్గా హెల్దీగా ఉన్న రోజులు ఇంక్రీజ్ అవుతాయి. సో లెర్నింగ్ ఇవన్నీ కూడా సైకాలజీ వీటన్నిటి మీద ఎఫెక్ట్స్ ఉంటాయి. క్రానిక్గా అలర్జీస్ ఉన్న చిల్డ్రన్కి సరిగ్గా మేనేజ్ చేయకపోతే వాళ్ళల్లో ఊబకాయం ఉంటుంది, ఎందుకంటే ఆడుకోలేరు, వాళ్ళకి ఆయాసం వస్తుంది, దగ్గు వస్తుంది, ఆర్ డిప్రెషన్ ఉంటుంది. ఊబకాయం మూలాన డిప్రెస్ అవుతారు, ఈ ఎప్పుడు సిక్కుగా ఉండటం మూలాన డిప్రెస్ అవుతారు. సో ఇలా వాళ్ళ లైఫ్ని కంప్లీట్గా డిఫరెంట్గా చేసేగల సత్తా ఉంటుంది రైట్ మెడిసిన్స్ వాడటానికి, వాడకపోవటానికి, అపోహలతోటి. ఓకే అండి, మరి వాటి ఎపిసోడ్లో పిల్లలకు వచ్చేటటువంటి దగ్గు జలుబు ఎందుకు వస్తుంది, అలాగే వాటికి మనం ఎలాంటి కేర్ తీసుకోవాలి అనే విషయాలన్నీ తెలియజేసినందుకు ధన్యవాదాలు. సో చూశారు కదండి, ఇది ఇవాళ మన హెల్త్ జోన్. మళ్ళీ రేపటి హెల్త్ జోన్తో మేము ముందుంటాం.